అవతార్ 3లో విలన్గా నటించిన ఊనా చాప్లిన్కి లెజెండరీ నటుడు చార్లీ చాప్లిన్కి సంబంధం ఏంటి? అవతార్ 3 సినిమా వచ్చినప్పటి నుంచి అందులో లేడీ విలన్ వరాంగా నటించిన ఊనా చాప్లిన్కు అద్భుతమైన ప్రశంసలు దక్కుతున్నాయి. ఈ సినిమాలో ఆమె నటన, నడక, ఆహార్యం చూసి అవతార్ సినిమాని ఈమె కోసం మరొకసారైనా చూడాలి అని ప్రతి ఒక్కరూ అనుకుంటున్నారు. సోషల్ మీడియాలో ఊనా చాప్లిన్కు విశేషమైన ఆదరణ దక్కుతోంది. ఇన్స్టాగ్రామ్ రీల్స్, యూట్యూబ్ షార్ట్స్ ఇలా ప్రతి చోట ఆమె వీడియోలే దర్శనమిస్తున్నాయి. ఇంత చక్కటి నటన, హావభావాలు పలికించడం ఊనా చాప్లిన్ రక్తంలోనే ఉన్నాయి. ఎందుకంటే తాను లెజెండరీ నటుడైన చార్లీ చాప్లిన్కు స్వయాన మునిమనవరాలు. చార్లీ చాప్లిన్ ఎంత గొప్ప నటుడో మనందరికీ తెలిసిందే. ఊనా చాప్లిన్ ఇప్పటి వరకు 4 షార్ట్ ఫిలిమ్స్లో, 18 సినిమాల్లో, ఎన్నో టీవీ షోలతో పాటు ప్రపంచవ్యాప్తంగా గుర్తింపు తెచ్చుకున్న గేమ్ ఆఫ్ థ్రోన్స్ లాంటి వెబ్ సిరీస్లో కూడా నటించింది. ఇప్పుడు అవతార్లో లేడీ విలన్ వరాంగా నటించి తన నట విశ్వరూపాన్ని చూపించింది. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.